받은 사랑. 시여민덕 낭송 초한직. 여인의 길을 버리시고 어머니가 되셔서 이름 석자 잊은 채 진자리 마른 자리에 사랑으로 품어 안으신 어머니. 손발이 터져가며 온몸을 사랑으로 불태우고 보릿고개 서러움을 어떻게 지내셨습니까? 그 사랑이 하늘보다 더 높고 저 바다보다 더 깊은 사랑이기에 긴 세월 안 지나서나 자식들 생각에 잠 못 이룬 날 많으셨으리라 봅니다. 어머니께서 주신 크나큰 사랑을 뒤늦게 알게 되었으며 꿈속에라도 만나 효도 한번 하고 싶은 마음입니다. 제가 부모 되어서야 어머님의 마음을 헤아려 보니 어머니의 사랑이 세상에서 제일 크고 아름다운 사랑이었음을 알게 되었습니다. 어머니 마음 속에 꿈도 희망도 오로지 자식들 생각으로, 그래서 여자이지만 어머니로 살면서 희생만 하시고 사셨던 걸 알았습니다. 아직도 어머니 얼굴 떠오를 때 목소리 귓전에 맴돌고 어머니를 생각하면 눈물이 먼저 흐릅니다. 어머니, 보고 싶습니다. 어머니, 사랑합니다.